강의 그리움 흐르버든 강이 아니라고 하여라. 강의 추억이 흐르버든 강이 아니라고 하여라. 꽃잎을 싣고 흐르거나 낙엽을 싣고 흐르거나 배를 뒤집은 작품으로 흘러가도 아니라고 하여라. 수백 번을 흘러간 들 누가 뜻여겨 보더냐. 강독에 나앉은 노초녀 노총관. 접어띠온 종이래 기웃 기웃 흐르버든 그때는 강이라 말하여라. 강에는 나룻배가 있어야 하고 기쁨을 실은 배가 없거든 슬픔을 실은 배라도 흘러와야만 한다. 성진강하고 천마산에 엎드려 세면을 닦아 올리는 고래비. 열선거라 신경없게 지척한지가 들어올리는 과후에 멍든 마음 강물에 풀어지거든. 그때는 서러운 강이라 불러도 좋다. 시비를 걸어올 그것들은 이미 바다로 흘러가버리고 꼭꼭꼭 어두운 울음은 강물에 흩어지지 않더냐. 고맙습니다.